શ્લોક 1. વામે યસ્ય સ્થિતા રાધા શ્રીશ્ચ યસ્યાસ્તિ વક્ષસી, વામે યસ્ય સ્થિતા રાધા શ્રીશ્ચ યસ્યાસ્તિ વક્ષસી, વૃંદાવન વિહારમ તમ શ્રીકૃષ્ણમ હૃદિ ચિંતયે, વૃંદાવન વિહારમ તમ શ્રીકૃષ્ણમ હૃદિ ચિંતયે. શ્લોક 2. લિખામિ સહજાનંદ સ્વામી સર્વાન નિજાશ્રિતાન, લિખામિ સહજાનંદ સ્વામી સર્વાન નિજાશ્રિતાન, નાનાદેશસ્થિતાન શિક્ષા પત્રીમ વૃત્તાલય સ્થિતઃ, નાનાદેશસ્થિતાન શિક્ષા પત્રીમ વૃત્તાલય સ્થિતઃ. શ્લોક 3. ભ્રાત્રો રામ પ્રતાપેચ્છા રામયોર્ધર્મ જન્મનોઃ, ભ્રાત્રો રામ પ્રતાપેચ્છા રામયોર્ધર્મ જન્મનોઃ, યાવયોધ્યા પ્રસાદાખ્ય રઘુવીરાભિધૌ સુતૌ, યાવયોધ્યા પ્રસાદાખ્ય રઘુવીરાભિધૌ સુતૌ. શ્લોક 4. મુકુંદાનંદ મુખ્યાશ્ચ નૈષ્ઠિકા બ્રહ્મચારિણ, મુકુંદાનંદ મુખ્યાશ્ચ નૈષ્ઠિકા બ્રહ્મચારિણ, ગૃહસ્થાશ્ચ મયા રામ ભટ્ટાદ્યા યે મદાશ્રયાઃ, ગૃહસ્થાશ્ચ મયા રામ ભટ્ટાદ્યા યે મદાશ્રયાઃ. શ્લોક 5. સધવા વિધવા યોષા યાશ્ચ મચ્છિષ્યતામ ગતાઃ, સધવા વિધવા યોષા યાશ્ચ મચ્છિષ્યતામ ગતાઃ, મુક્તાનંદાદયો યે સ્યુ સાધવશ્ચાખિલા અપि, મુક્તાનંદાદયો યે સ્યુ સાધવશ્ચાખિલા અપि. શ્લોક 6. સ્વધર્મરક્ષિકા મે તૈઃ સર્વૈર્વાચ્યા સદાશિષઃ, સ્વધર્મરક્ષિકા મે તૈઃ સર્વૈર્વાચ્યા સદાશિષઃ, શ્રીમન્નારાયણ સ્મૃત્યા સહિતા શાસ્ત્રસંમતાઃ, શ્રીમન્નારાયણ સ્મૃત્યા સહિતા શાસ્ત્રસંમતાઃ. શ્લોક 7. એકાગ્રેણૈવ મનસા પત્રિલેખ સહેતુક, એકાગ્રેણૈવ મનસા પત્રિલેખ સહેતુક, અવધાર્યોયમખિલૈઃ સર્વજીવહિતાવહઃ, અવધાર્યોયમખિલૈઃ સર્વજીવહિતાવહઃ. શ્લોક 8. યે પાલયન્તિ મનુજાઃ સચ્શાસ્ત્ર પ્રતિપાદિતાન, યે પાલયન્તિ મનુજાઃ સચ્શાસ્ત્ર પ્રતિપાદિતાન, સદાચારાન સદા તેત્ર પરત્ર ચ મહાસુખાઃ, સદાચારાન સદા તેત્ર પરત્ર ચ મહાસુખાઃ. શ્લોક 9. તાનુલંઘ્યાત્ર વર્તન્તે યે તુ સ્વૈરં કુબુદ્ધયઃ, તાનુલંઘ્યાત્ર વર્તન્તે યે તુ સ્વૈરં કુબુદ્ધયઃ, ત ઇહામુત્ર ચ મહत् લભન્તે કષ્ટમેવ હિ, ત ઇહામુત્ર ચ મહत् લભન્તે કષ્ટમેવ હિ. શ્લોક 10. અતો ભવદ્ભિર્મચ્છિષ્યૈઃ સાવધાનતયાખિલૈઃ, અતો ભવદ્ભિર્મચ્છિષ્યૈઃ સાવધાનતયાખિલૈઃ, પ્રીત્યૈતામનુસૃત્યૈવ વર્તિતવ્યં નિરંતરમ, પ્રીત્યૈતામનુસૃત્યૈવ વર્તિતવ્યં નિરંતરમ. શ્લોક 11. કસ્યાપि પ્રાણિનો હિંસા નૈવ કાર્યાત્ર મામકૈઃ, કસ્યાપि પ્રાણિનો હિંસા નૈવ કાર્યાત્ર મામકૈઃ, સૂક્ષ્મયુકામત્કુણાદેરપि બુદ્ધ્યા કદાચન, સૂક્ષ્મયુકામત્કુણાદેરપि બુદ્ધ્યા કદાચન. શ્લોક 12. દેવતા પિતૃયાગાર્થમપ્યજાદેશ્ચ હિંસનમ, દેવતા પિતૃયાગાર્થમપ્યજાદેશ્ચ હિંસનમ, ન કર્તવ્યમહિંસૈવ ધર્મ પ્રોક્તોસ્તિ યન્મહાન, ન કર્તવ્યમહિંસૈવ ધર્મ પ્રોક્તોસ્તિ યન્મહાન. શ્લોક 13. સ્ત્રિયા ધનસ્ય વા પ્રાપ્તે સામ્રાજ્યસ્યાપि વા ક્વચિત, સ્ત્રિયા ધનસ્ય વા પ્રાપ્તે સામ્રાજ્યસ્યાપि વા ક્વચિત, મનુષ્યસ્ય તુ કસ્યાપि હિંસા કાર્યા ન સર્વથા, મનુષ્યસ્ય તુ કસ્યાપि હિંસા કાર્યા ન સર્વથા. શ્લોક 14. આત્મઘાતસ્તુ તીર્થેપि ન કર્તવ્યશ્ચ ન કૃધા, આત્મઘાતસ્તુ તીર્થેપि ન કર્તવ્યશ્ચ ન કૃધા, અયોગ્યાચરણાत् ક્વાપि ન વિશોદ્બંધનાદિના, અયોગ્યાચરણાत् ક્વાપि ન વિશોદ્બંધનાદિના. શ્લોક 15. ન ભક્ષમ સર્વથા માંસમ યજ્ઞશિષ્ટમપि ક્વચિત, ન ભક્ષમ સર્વથા માંસમ યજ્ઞશિષ્ટમપि ક્વચિત, ન પેયં ચ સુરામદ્યમપि દેવ નિવેદિતમ. न पेयं च सुरामद्यमपि देव निवेदितम्। શ્લોક 16. અકાર્યાચરણે ક્વાપી જાતે સ્વસ્ય પરસ્ય વા, અકાર્યાચરણે ક્વાપી જાતે સ્વસ્ય પરસ્ય વા, અંગચ્છેદો ન કર્તવ્ય શસ્ત્રાદ્યૈશ્ચ ક્રુધાપि વા, અંગચ્છેદો ન કર્તવ્ય શસ્ત્રાદ્યૈશ્ચ ક્રુધાપि વા। શ્લોક 17. સ્તેન કર્મ ન કર્તવ્યમ ધર્માર્થમપि કેનચિત, સ્તેન કર્મ ન કર્તવ્યમ ધર્માર્થમપि કેનચિત, સસ્વામી કાષ્ઠપુષ્પાદિ ન ગ્રાહ્યમ તદનાજ્ઞયા, સસ્વામી કાષ્ઠપુષ્પાદિ ન ગ્રાહ્યમ તદનાજ્ઞયા। શ્લોક 18. વ્યભિચારો ન કર્તવ્ય પુંભિ સ્ત્રીભિશ્ચ મામ શ્રિતૈઃ, વ્યભિચારો ન કર્તવ્ય પુંભિ સ્ત્રીભિશ્ચ મામ શ્રિતૈઃ, દ્યુતાદિવ્યસनं ત્યાજ્યમ નાત્યં ભંગાદિમાદકમ, દ્યુતાદિવ્યસनं ત્યાજ્યમ નાત્યં ભંગાદિમાદકમ। શ્લોક 19. અગ્રાહ્યાન્નેન પક્વં યદ અન્નમ તદુદકં ચ ન, અગ્રાહ્યાન્નેન પક્વં યદ અન્નમ તદુદકં ચ ન, જગન્નાથપુરં હિત્વા ગ્રાહ્યં કૃષ્ણ પ્રસાદ્યપि, જગન્નાથપુરં હિત્વા ગ્રાહ્યં કૃષ્ણ પ્રસાદ્યપि। શ્લોક 20. મિથ્યાપવાદ કસ્મિંશ્ચિદ અપि સ્વાર્થસ્ય સિદ્ધયે, મિથ્યાપવાદ કસ્મિંશ્ચિદ અપि સ્વાર્થસ્ય સિદ્ધયે, નારોપ્યો નાપશબ્દાશ્ચ ભાષણીયાઃ કદાચન, નારોપ્યો નાપશબ્દાશ્ચ ભાષણીયાઃ કદાચન। શ્લોક 21. દેવતાતીર્થવિપ્રાણાં સાધ્વીનાં ચ સતામપि, દેવતાતીર્થવિપ્રાણાં સાધ્વીનાં ચ સતામપि, વેદાનાં ચ ન કર્તવ્યા નિંદા શ્રવ્યા ન ચ ક્વચિત, વેદાનાં ચ ન કર્તવ્યા નિંદા શ્રવ્યા ન ચ ક્વચિત। શ્લોક 22. દેવતાયૈ ભવેદ્યસ્યૈ સુરા માંસ નિવેદનમ, દેવતાયૈ ભવેદ્યસ્યૈ સુરા માંસ નિવેદનમ, યત્પુરોજાદિહિંસા ચ ન ભક્ષમ તન્નિવેદિતમ, યત્પુરોજાદિહિંસા ચ ન ભક્ષમ તન્નિવેદિતમ। શ્લોક 23. દૃષ્ટ્વા શિવાલયાદીની દેવાગારાણિ વર્ત્મનિ, દૃષ્ટ્વા શિવાલયાદીની દેવાગારાણિ વર્ત્મનિ, પ્રણમ્ય તાની તદ્દેવ દર્શનમ કાર્યમાદરાત, પ્રણમ્ય તાની તદ્દેવ દર્શનમ કાર્યમાદરાત। શ્લોક 24. સ્વવર્ણાશ્રમધર્મો યઃ સ હાતવ્યો ન કેનચિત, સ્વવર્ણાશ્રમધર્મો યઃ સ હાતવ્યો ન કેનચિત, પરધર્મો ન ચાચર્યો ન ચ પાખંડકલ્પિતઃ, પરધર્મો ન ચાચર્યો ન ચ પાખંડકલ્પિતઃ। શ્લોક 25. કૃષ્ણભક્તે સ્વધર્માદ્વા પતનમ યસ્ય વાક્યતઃ, કૃષ્ણભક્તે સ્વધર્માદ્વા પતનમ યસ્ય વાક્યતઃ, સ્યાत् તન્મુખાન્ન વૈ શ્રવ્યા કથા વાર્તાશ્ચ વા પ્રભોઃ, સ્યાत् તન્મુખાન્ન વૈ શ્રવ્યા કથા વાર્તાશ્ચ વા પ્રભોઃ। શ્લોક 26. સ્વપરદ્રોહજનનમ સત્યમ ભાષ્યમ ન કર્હિચિત, સ્વપરદ્રોહજનનમ સત્યમ ભાષ્યમ ન કર્હિચિત, કૃતઘ્નસંગસ્ત્યક્તવ્યો લુંચાગ્રાહ્યા ન કસ્યચિત, કૃતઘ્નસંગસ્ત્યક્તવ્યો લુંચાગ્રાહ્યા ન કસ્યચિત। શ્લોક 27. ચૌરપાપી વ્યસનીનામ સંગ પાખંડિનામ તથા, ચૌરપાપી વ્યસનીનામ સંગ પાખંડિનામ તથા, કામિનામ ચ ન કર્તવ્યો જનવંચન કર્મણામ, કામિનામ ચ ન કર્તવ્યો જનવંચન કર્મણામ। શ્લોક 28. ભક્તિં વા જ્ઞાનમાલંબ્ય સ્ત્રીદ્રવ્યરસલોલુભાઃ, ભક્તિં વા જ્ઞાનમાલંબ્ય સ્ત્રીદ્રવ્યરસલોલુભાઃ, પાપે પ્રવર્તમાના સ્યુઃ કાર્યસ્તેષાં ન સંગમઃ, પાપે પ્રવર્તમાના સ્યુઃ કાર્યસ્તેષાં ન સંગમઃ। શ્લોક 29. કૃષ્ણ કૃષ્ણાવતારાણાં ખંડનમ યત્ર યુક્તિભિઃ, કૃષ્ણ કૃષ્ણાવતારાણાં ખંડનમ યત્ર યુક્તિભિઃ, કૃतं સ્યાत् તાનિ શાસ્ત્રાણિ ન માન્યાનિ કદાચન, कृतं स्यात् तानि શાસ્ત્રાણિ ન માન્યાનિ કદાચન. શ્લોક 30. અગાલિતમ ન પાતવ્યમ પાનીયમ ચ પયસ્તથા, અગાલિતમ ન પાતવ્યમ પાનીયમ ચ પયસ્તથા, સ્નાનાદિનૈવ કર્તવ્યમ સૂક્ષ્મજંતુમયાંભસા, સ્નાનાદિનૈવ કર્તવ્યમ સૂક્ષ્મજંતુમયાંભસા. શ્લોક 31. યદૌષધમ ચ સૂર્યા સંપૃક્તમ પલલેન વા, યદૌષધમ ચ સૂર્યા સંપૃક્તમ પલલેન વા, અજ્ઞાતવૃત્તવૈદ્યેન દત્તમ ચાદ્યમ ન તત્ ક્વચિત, અજ્ઞાતવૃત્તવૈદ્યેન દત્તમ ચાદ્યમ ન તત્ ક્વચિત. શ્લોક 32. સ્થાનેષુ લોકશાસ્ત્રાભ્યામ નિષિદ્ધેષુ કદાચન, સ્થાનેષુ લોકશાસ્ત્રાભ્યામ નિષિદ્ધેષુ કદાચન, મલમૂત્રોત્સર્જનમ ચ ન કાર્યમ સ્થીવનમ તથા, મલમૂત્રોત્સર્જનમ ચ ન કાર્યમ સ્થીવનમ તથા. શ્લોક 33. અદ્વારેણ ન નિર્ગમ્યમ પ્રવેષ્ટવ્યમ ન તેન ચ, અદ્વારેણ ન નિર્ગમ્યમ પ્રવેષ્ટવ્યમ ન તેન ચ, સ્થાને સસ્વામિકે વાસ કાર્યો પૃષ્ટ્વા ન તત્પતિમ, સ્થાને સસ્વામિકે વાસ કાર્યો પૃષ્ટ્વા ન તત્પતિમ. શ્લોક 34. જ્ઞાનવાર્તા શ્રુતિર્નાર્યા મુખાત કાર્યા ન પુરુષૈઃ, જ્ઞાનવાર્તા શ્રુતિર્નાર્યા મુખાત કાર્યા ન પુરુષૈઃ, ન વિવાદઃ સ્ત્રિયા કાર્યો ન રાજ્ઞા ન ચ તજ્જનૈઃ, ન વિવાદઃ સ્ત્રિયા કાર્યો ન રાજ્ઞા ન ચ તજ્જનૈઃ. શ્લોક 35. અપમાનો ન કર્તવ્યો ગુરૂણામ ચ વરીયસામ, અપમાનો ન કર્તવ્યો ગુરૂણામ ચ વરીયસામ, લોકે પ્રતિષ્ઠિતાનામ ચ વિદુષામ શસ્ત્રધારિણામ, લોકે પ્રતિષ્ઠિતાનામ ચ વિદુષામ શસ્ત્રધારિણામ. શ્લોક 36. કાર્યમ ન સહસા કિંચિત કાર્યો ધર્મસ્તુ સત્વરમ, કાર્યમ ન સહસા કિંચિત કાર્યો ધર્મસ્તુ સત્વરમ, પાઠનીયાધીતવિદ્યા કાર્યસંગોન્વહં સતામ, પાઠનીયાધીતવિદ્યા કાર્યસંગોન્વહં સતામ. શ્લોક 37. ગુરુદેવ નૃપેક્ષાર્થમ ન ગમ્યમ રિક્તપાણિભિઃ, ગુરુદેવ નૃપેક્ષાર્થમ ન ગમ્યમ રિક્તપાણિભિઃ, વિશ્વાસઘાતો નો કાર્ય સ્વશ્લાઘા સ્વમુખેન ચ, વિશ્વાસઘાતો નો કાર્ય સ્વશ્લાઘા સ્વમુખેન ચ. શ્લોક 38. યસ્મિન પરિહિતેપી સ્યુર દૃશ્યાન્યંગાની ચાત્મનઃ, યસ્મિન પરિહિતેપી સ્યુર દૃશ્યાન્યંગાની ચાત્મનઃ, તદ્દુષ્યં વસनं નૈવ પરિધાર્યં મદાશ્રિતૈઃ, તદ્દુષ્યં વસनं નૈવ પરિધાર્યં મદાશ્રિતૈઃ. શ્લોક 39. ધર્મેણ રહિતા કૃષ્ણ ભક્તિ કાર્યા ન સર્વથા, ધર્મેણ રહિતા કૃષ્ણ ભક્તિ કાર્યા ન સર્વથા, અજ્ઞનિંદા ભયાન્નૈવ ત્યાજ્યમ શ્રીકૃષ્ણ સેવનમ, અજ્ઞનિંદા ભયાન્નૈવ ત્યાજ્યમ શ્રીકૃષ્ણ સેવનમ. શ્લોક 40. ઉત્સવાહેષુ નિત્યં ચ કૃષ્ણમંદિરમાગતૈઃ, ઉત્સવાહેષુ નિત્યં ચ કૃષ્ણમંદિરમાગતૈઃ, પુંभिः સ્પૃશ્યા નવનીતાસ્તત્ર તાભિશ્ચ પુરુષાः, પુંभिः સ્પૃશ્યા નવનીતાસ્તત્ર તાભિશ્ચ પુરુષાः. શ્લોક 41. કૃષ્ણદીક્ષાં ગુરોઃ પ્રાપ્તૈસ્તુલસી માલિકે ગલે, કૃષ્ણદીક્ષાં ગુરોઃ પ્રાપ્તૈસ્તુલસી માલિકે ગલે, ધાર્યે નિત્યં ચોર્ધપુંડ્રં લલાટાદૌ દ્વિજાતિભિઃ, ધાર્યે નિત્યં ચોર્ધપુંડ્રં લલાટાદૌ દ્વિજાતિભિઃ. શ્લોક 42. તત્તુ ગોપીચંદનેન ચંદનેનાથવા હરેઃ, તત્તુ ગોપીચંદનેન ચંદનેનાથવા હરેઃ, કાર્યં પૂજાવશિષ્ટેન કેસરાદિયુતેન ચ, કાર્યં પૂજાવશિષ્ટેન કેસરાદિયુતેન ચ. શ્લોક 43. તન્મધ્ય એવ કર્તવ્ય પુંડ્રદ્રવ્યેણ ચંદ્રક, તન્મધ્ય એવ કર્તવ્ય પુંડ્રદ્રવ્યેણ ચંદ્રક, કુંકુમેનાથવા વૃત્તો રાધા લક્ષ્મી પ્રસાદિના. कुङ्कुमेनाथवा वृत्तो રાધા લક્ષ્મી પ્રસાદિના. શ્લોક 44. સચ્છુદ્રા કૃષ્ણ ભક્તાયે તૈસ્તુ માલોર્ધ્વ પુંડ્રકે, સચ્છુદ્રા કૃષ્ણ ભક્તાયે તૈસ્તુ માલોર્ધ્વ પુંડ્રકે, દ્વિજાતિવદ્ધારણીયે નિજ ધર્મેષુ સંસ્થિતૈઃ, દ્વિજાતિવદ્ધારણીયે નિજ ધર્મેષુ સંસ્થિતૈઃ. શ્લોક 45. ભક્તૈસ્તદિતરૈર્માલે ચંદનાદિંધનોદ્ભવે, ભક્તૈસ્તદિતરૈર્માલે ચંદનાદિંધનોદ્ભવે, ધાર્યે કંઠે લલાટેથ કાર્ય કેવલ ચંદ્રક, ધાર્યે કંઠે લલાટેથ કાર્ય કેવલ ચંદ્રક. શ્લોક 46. ત્રિપુંડ રુદ્રાક્ષ ધૃતિર યેષાં સ્યાत् સ્વકુલાગતા, ત્રિપુંડ રુદ્રાક્ષ ધૃતિર યેષાં સ્યાत् સ્વકુલાગતા, તૈસ્તુ વિપ્રાદિભિઃ ક્વાપि ન ત્યાજ્યા સા મદાશ્રિતૈઃ, તૈસ્તુ વિપ્રાદિભિઃ ક્વાપि ન ત્યાજ્યા સા મદાશ્રિતૈઃ. શ્લોક 47. ઐકાત્મ્યમેવ વિજ્ઞેયં નારાયણ મહેશયોઃ, ઐકાત્મ્યમેવ વિજ્ઞેયં નારાયણ મહેશયોઃ, ઉભયોર્બ્રહ્મરૂપેણ વેદેષુ પ્રતિપાદનાत्, ઉભયોર્બ્રહ્મરૂપેણ વેદેષુ પ્રતિપાદનાत्. શ્લોક 48. શાસ્ત્રોક્ત આપદ્ધર્મોય સ ત્વલ્પાપદિ કર્હિચિत्, શાસ્ત્રોક્ત આપદ્ધર્મોય સ ત્વલ્પાપદિ કર્હિચિत्, મદાશ્રિતૈર્મુખ્યતયા ગ્રહીતવ્યો ન માનવૈઃ, મદાશ્રિતૈર્મુખ્યતયા ગ્રહીતવ્યો ન માનવૈઃ. શ્લોક 49. પ્રત્યહં તુ પ્રબોદ્ધવ્યં પૂર્વમેવોદયાદ્રવેઃ, પ્રત્યહં તુ પ્રબોદ્ધવ્યં પૂર્વમેવોદયાદ્રવેઃ, વિધાય કૃષ્ણ સ્મરણં કાર્ય શૌચ વિધિસ્તતઃ, વિધાય કૃષ્ણ સ્મરણં કાર્ય શૌચ વિધિસ્તતઃ. શ્લોક 50. ઉપવિશ્યેવ ચૈકત્ર કર્તવ્યં દંતધાવનમ, ઉપવિશ્યેવ ચૈકત્ર કર્તવ્યં દંતધાવનમ, સ્નાત્વા શુચ્યંબુના ધૌતે પરિધાર્યે ચ વાસસી, સ્નાત્વા શુચ્યંબુના ધૌતે પરિધાર્યે ચ વાસસી. શ્લોક 51. ઉપવિશ્ય તતઃ શુદ્ધ આસને શુચિભૂતલે, ઉપવિશ્ય તતઃ શુદ્ધ આસને શુચિભૂતલે, અસંકીર્ણ ઉપસ્પૃશ્યં પ્રાङ्मुખં વોત્તરામુખમ, અસંકીર્ણ ઉપસ્પૃશ્યં પ્રાङ्मुખં વોત્તરામુખમ. શ્લોક 52. કર્તવ્યમૂર્ધ્વપુંડ્રં ચ પુંભિરેવ સચંદ્રકમ, કર્તવ્યમૂર્ધ્વપુંડ્રં ચ પુંભિરેવ સચંદ્રકમ, કાર્ય સધવનારીભિર્ભાલે કુમકુમચંદ્રકઃ, કાર્ય સધવનારીભિર્ભાલે કુમકુમચંદ્રકઃ. શ્લોક 53. પુંડ્રં વા ચંદ્રકો ભાલે ન કાર્યો મૃતનાથયા, પુંડ્રં વા ચંદ્રકો ભાલે ન કાર્યો મૃતનાથયા, મનસા પૂજनं કાર્યં તતઃ કૃષ્ણસ્ય ચાખિલૈઃ, મનસા પૂજनं કાર્યં તતઃ કૃષ્ણસ્ય ચાખિલૈઃ. શ્લોક 54. પ્રણમ્ય રાધા કૃષ્ણસ્ય લેખ્યાર્ચાં તત આદરાत्, પ્રણમ્ય રાધા કૃષ્ણસ્ય લેખ્યાર્ચાં તત આદરાत्, શક્ત્યા જપિત્વા તન્મંત્રં કર્તવ્યં વ્યાવહારિકમ, શક્ત્યા જપિત્વા તન્મંત્રં કર્તવ્યં વ્યાવહારિકમ. શ્લોક 55. યે ત્વંબરીષ્વદ્ભક્તા સ્યુરિહાત્મનિવેદિનઃ, યે ત્વંબરીષ્વદ્ભક્તા સ્યુરિહાત્મનિવેદિનઃ, તૈશ્ચ માનસ પૂજાન્तं કાર્યમુક્તક્રમેણ વૈ, તૈશ્ચ માનસ પૂજાન્तं કાર્યમુક્તક્રમેણ વૈ. શ્લોક 56. શૈલી વા ધાતુજા મૂર્તિ શાલગ્રામોર્ચ એવ તૈઃ, શૈલી વા ધાતુજા મૂર્તિ શાલગ્રામોર્ચ એવ તૈઃ, દ્રવ્યૈર્યથાપ્તૈः કૃષ્ણસ્ય જપ્યોથાષ્ટાક્ષરો મનુઃ, દ્રવ્યૈર્યથાપ્તૈः કૃષ્ણસ્ય જપ્યોથાષ્ટાક્ષરો મનુઃ. શ્લોક 57. સ્તોત્રાદેરથ કૃષ્ણસ્ય પાઠ કાર્ય સ્વશક્તિતઃ, સ્તોત્રાદેરથ કૃષ્ણસ્ય. पाठकार्यस्वशक्तितः। तथा नधीत गीर्वाणैः कार्यं तन्नाम कीर्तनम्। तथा नधीत गीर्वाणैः કાર્યમ તન્નામ કીર્તનમ. શ્લોક 58. હરેર્વિધાય નૈવેદ્યમ ભોજ્યમ પ્રાસાદિકમ તતઃ. હરેર્વિધાય નૈવેદ્યમ ભોજ્યમ પ્રાસાદિકમ તતઃ. કૃષ્ણસેવા પરૈ પ્રીત્યા ભવિતવ્યમ ચ તૈઃ સદા. કૃષ્ણસેવા પરૈ પ્રીત્યા ભવિતવ્યમ ચ તૈઃ સદા. શ્લોક 59. પ્રોક્તાસ્તે નિર્ગુણા ભક્તા નિર્ગુણસ્ય હરેર્યતઃ. પ્રોક્તાસ્તે નિર્ગુણા ભક્તા નિર્ગુણસ્ય હરેર્યતઃ. સંબંધાત તત્ક્રિયા સર્વા ભવન્ત્યેવ હિ નિર્ગુણાઃ. સંબંધાત તત્ક્રિયા સર્વા ભવન્ત્યેવ હિ નિર્ગુણાઃ. શ્લોક 60. ભક્તૈરેતૈસ્તુ કૃષ્ણાયા નર્પિતં વાર્યપि ક્વચિत्. ભક્તૈરેતૈસ્તુ કૃષ્ણાયા નર્પિતં વાર્યપि ક્વચિत्. ન પેયં નૈવ ભક્ષં ચ પત્રકંદફલાદ્યપि. ન પેયં નૈવ ભક્ષં ચ પત્રકંદફલાદ્યપि. શ્લોક 61. સર્વૈરશક્તૌ વાર્ધક્યાत् ગરીયસ્યાપદાથવા. સર્વૈરશક્તૌ વાર્ધક્યાत् ગરીયસ્યાપદાથવા. ભક્તાય કૃષ્ણમન્યસ્મૈ દત્વા વૃત્યમ યથા બલમ. ભક્તાય કૃષ્ણમન્યસ્મૈ દત્વા વૃત્યમ યથા બલમ. શ્લોક 62. આચાર્યેણૈવ દત્તમ યತ್ યચ્ચ તેન પ્રતિષ્ઠિતમ. આચાર્યેણૈવ દત્તમ યત યચ્ચ તેન પ્રતિષ્ઠિતમ. કૃષ્ણસ્વરૂપં તત્સેવ્યં વંદ્યમેવેતરત્તુ યત. કૃષ્ણસ્વરૂપં તત્સેવ્યં વંદ્યમેવેતરત્તુ યત. શ્લોક 63. ભગવન્મંદિરં સર્વૈઃ સાયં ગંતવ્યમન્વહમ. ભગવન્મંદિરં સર્વૈઃ સાયં ગંતવ્યમન્વહમ. નામ સંકીર્તनं કાર્યં તત્રોચ્ચૈરાધિકાપતેઃ. નામ સંકીર્તनं કાર્યં તત્રોચ્ચૈરાધિકાપતેઃ. શ્લોક 64. કાર્યાસ્તસ્ય કથા વાર્તા શ્રવ્યાશ્ચ પરમાદરાત. કાર્યાસ્તસ્ય કથા વાર્તા શ્રવ્યાશ્ચ પરમાદરાત. વાદિત્ર સહિતમ કાર્યમ કૃષ્ણકીર્તનમુત્સવે. વાદિત્ર સહિતમ કાર્યમ કૃષ્ણકીર્તનમુત્સવે. શ્લોક 65. પ્રત્યહં કાર્યમિત્થં હિ સર્વૈરપि મદાશ્રિતૈઃ. પ્રત્યહં કાર્યમિત્થં હિ સર્વૈરપि મદાશ્રિતૈઃ. સંસ્કૃત પ્રાકૃત ગ્રંથાભ્યાસશ્ચાપि યથામતિ. સંસ્કૃત પ્રાકૃત ગ્રંથાભ્યાસશ્ચાપि યથામતિ. શ્લોક 66. યાદૃશૈર્યો ગુણૈર્યુક્તસ્તાદૃશે સ તુ કર્મણિ. યાદૃશૈર્યો ગુણૈર્યુક્તસ્તાદૃશે સ તુ કર્મણિ. યોજનીયો વિચાર્યૈવ નાન્યથા તુ કદાચન. યોજનીયો વિચાર્યૈવ નાન્યથા તુ કદાચન. શ્લોક 67. અન્નવસ્ત્રાદિભિः સર્વે સ્વકીયા પરિચારકાः. અન્નવસ્ત્રાદિભિः સર્વે સ્વકીયા પરિચારકાः. સંભાવનીયા સતતમ યથા યોગ્યમ યથા ધનમ. સંભાવનીયા સતતમ યથા યોગ્યમ યથા ધનમ. શ્લોક 68. યાદૃગ્ગુણો યઃ પુરુષઃ તાદૃશા વચનેન સહ. યાદૃગ્ગુણો યઃ પુરુષઃ તાદૃશા વચનેન સહ. દેશકાલાનુસારેણ ભાષણીયો ન ચાન્યથા. દેશકાલાનુસારેણ ભાષણીયો ન ચાન્યથા. શ્લોક 69. ગુરુ ભૂપાલ વર્ષિષ્ઠ ત્યાગી વિદ્વત તપસ્વીનામ. ગુરુ ભૂપાલ વર્ષિષ્ઠ ત્યાગી વિદ્વત તપસ્વીનામ. અભ્યુત્થાનાદિના કાર્ય સન્માનો વિનયાન્વિતૈઃ. અભ્યુત્થાનાદિના કાર્ય સન્માનો વિનયાન્વિતૈઃ. શ્લોક 70. નોરૌ કૃત્વા પાદમેકમ ગુરુદેવ નૃપાંતિકે. નોરૌ કૃત્વા પાદમેકમ ગુરુદેવ નૃપાંતિકે. ઉપવેશ્યમ સભાયામ ચ જાનુબદ્ધ્વા ન વાસસા. ઉપવેશ્યમ સભાયામ ચ જાનુબદ્ધ્વા ન વાસસા. શ્લોક 71. વિવાદો નૈવ કર્તવ્ય સ્વાચાર્યેણ સહ ક્વચિત. વિવાદો નૈવ કર્તવ્ય સ્વાચાર્યેણ સહ ક્વચિત. પૂજ્યોન્નધન વસ્ત્રાદ્યૈર્યથાશક્તિ સ ચાખિલૈઃ. પૂજ્યોન્નધન વસ્ત્રાદ્યૈર્યથાશક્તિ સ ચાખિલૈઃ. શ્લોક 72. तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात्। तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात्। तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमत्श्रितैः। तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमत्श्रितैः। શ્લોક 73. अपि भूरि फलं कर्म धर्मापेतं भवेद्यदि। अपि भूरि फलं कर्म धर्मापेतं भवेद्यदि। आचर्यं तर्हि तन्नैव धर्म सर्वार्थदोऽस्ति। आचर्यं तर्हि तन्नैव ધર્મ સર્વાર્થદોસ્તિ। શ્લોક 74. પૂર્વૈર્મહદ્ભિરપि યદ અધર્માચરણં ક્વચિत्। પૂર્વૈર્મહદ્ભિરપि યદ અધર્માચરણં ક્વચિत्। કૃतं સ્યાत् તત્તુ ન ગ્રાહ્યં ગ્રાહ્યો ધર્મસ્તુ તત્કૃતઃ। કૃतं સ્યાत् તત્તુ ન ગ્રાહ્યં ગ્રાહ્યો ધર્મસ્તુ તત્કૃતઃ। શ્લોક 75. ગુહ્યવાર્તા તુ કસ્યાપि પ્રકાશ્યા નૈવ કુત્રચિत्। ગુહ્યવાર્તા તુ કસ્યાપि પ્રકાશ્યા નૈવ કુત્રચિत्। સમદૃષ્ટ્યા ન કાર્યશ્ચ યથાર્હાર્ચાવ્યતિક્રમઃ। સમદૃષ્ટ્યા ન કાર્યશ્ચ યથાર્હાર્ચાવ્યતિક્રમઃ। શ્લોક 76. વિશેષ નિયમો ધાર્યશ્ચાતુર્માસ્યેऽખિલૈરપि। વિશેષ નિયમો ધાર્યશ્ચાતુર્માસ્યેऽખિલૈરપि। એકસ્મિन् શ્રાવણે માસि સ ત્વશક્તૈસ્તુ માનવૈः। એકસ્મિन् શ્રાવણે માસि સ ત્વશક્તૈસ્તુ માનવૈः। શ્લોક 77. વિષ્ણો કથાયા શ્રવણં વાચनं ગુણકીર્તनं। વિષ્ણો કથાયા શ્રવણં વાચनं ગુણકીર્તनं। મહાપૂજા મંત્રજપઃ સ્તોત્રપાઠ પ્રદક્ષિણાઃ। મહાપૂજા મંત્રજપઃ સ્તોત્રપાઠ પ્રદક્ષિણાઃ। શ્લોક 78. સાષ્ટાંગ પ્રણતિશ્ચેતિ નિયમા ઉત્તમા મતાઃ। સાષ્ટાંગ પ્રણતિશ્ચેતિ નિયમા ઉત્તમા મતાઃ। એતેષ્વેકતમો ભક્ત્યા ધારણીયો વિશેષતઃ। એતેષ્વેકતમો ભક્ત્યા ધારણીયો વિશેષતઃ। શ્લોક 79. એકાદશીનાં સર્વાસાં કર્તવ્યં વ્રતમાદરાत्। એકાદશીનાં સર્વાસાં કર્તવ્યં વ્રતમાદરાत्। કૃષ્ણજન્મદિનાનાં ચ શિવરાત્રેશ્ચ સોત્સવम्। કૃષ્ણજન્મદિનાનાં ચ શિવરાત્રેશ્ચ સોત્સવम्। શ્લોક 80. ઉપવાસ દિને ત્યાજ્યા દિવા નિદ્રા પ્રયત્નત। ઉપવાસ દિને ત્યાજ્યા દિવા નિદ્રા પ્રયત્નત। ઉપવાસસ્તયા નશ્યેન્મૈથુનેનેવ યન્નૃણામ। ઉપવાસસ્તયા નશ્યેન્મૈથુનેનેવ યન્નૃણામ। શ્લોક 81. સર્વવૈષ્ણવરાજશ્રી વલ્લભાચાર્ય નંદન। સર્વવૈષ્ણવરાજશ્રી વલ્લભાચાર્ય નંદન। શ્રી વિઠ્ઠલેશ કૃતવાન યમ વ્રતોત્સવ નિર્ણયમ। શ્રી વિઠ્ઠલેશ કૃતવાન યમ વ્રતોત્સવ નિર્ણયમ। શ્લોક 82. કાર્યાસ્તમનુસૃત્યૈવ સર્વ એવ વ્રતોત્સવાः। કાર્યાસ્તમનુસૃત્યૈવ સર્વ એવ વ્રતોત્સવાः। સેવારીતિશ્ચ કૃષ્ણસ્ય ગ્રાહ્યા તદુદિતૈવ હિ। સેવારીતિશ્ચ કૃષ્ણસ્ય ગ્રાહ્યા તદુદિતૈવ હિ। શ્લોક 83. કર્તવ્યા દ્વારિકા મુખ્ય તીર્થયાત્રા યથાવિધિ। કર્તવ્યા દ્વારિકા મુખ્ય તીર્થયાત્રા યથાવિધિ। સર્વૈરપि યથાશક્તિ ભાવ્યં દીનેષુ વત્સલૈः। સર્વૈરપि યથાશક્તિ ભાવ્યં દીનેષુ વત્સલૈः। શ્લોક 84. વિષ્ણુ શિવો ગણપતિ પાર્વતી ચ દિવાકરः। વિષ્ણુ શિવો ગણપતિ પાર્વતી ચ દિવાકરः। એતા પૂજ્યતયા માન્યા દેવતા પંચમામકૈः। એતા પૂજ્યતયા માન્યા દેવતા પંચમામકૈः। શ્લોક 85. ભૂતાદ્યુપદ્રવે ક્વાપि વર્મ નારાયણાત્મકમ। ભૂતાદ્યુપદ્રવે ક્વાપि વર્મ નારાયણાત્મકમ। જપ્યં ચ હનુમન્મંત્રો જપ્યો ન ક્ષુદ્રદૈવતઃ। જપ્યં ચ હનુમન્મંત્રો જપ્યો ન ક્ષુદ્રદૈવતઃ। શ્લોક 86. રવેરિંદોશ્ચોપરાગે જાયમાને પરાક્રિયાः। रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः हित्वाशु शुचिभिः सर्वैः कार्यकृष्णमनोर्जपः। हित्वाशु शुचिभिः सर्वैः कार्यकृष्णमनोर्जपः। શ્લોક 87. જાતાયામથ તન્મુક્તો કૃત્વા સ્નાनं સચેલકમ। જાતાયામથ તન્મુક્તો કૃત્વા સ્નાनं સચેલકમ। દેયં દાनं ગૃહી શક્ત્યાન્યૈસ્ત્વર્ચ ઈશ્વરઃ। દેયં દાनं ગૃહી શક્ત્યાન્યૈસ્ત્વર્ચ ઈશ્વરઃ। શ્લોક 88. જન્માશૌચમ મૃતાશૌચમ સ્વસંબંધાનુસારત। જન્માશૌચમ મૃતાશૌચમ સ્વસંબંધાનુસારત। પાલનીયં યથાશાસ્ત્રં ચાતુર્વર્ણ્યજનૈર્મમ। પાલનીયં યથાશાસ્ત્રં ચાતુર્વર્ણ્યજનૈર્મમ। શ્લોક 89. ભાવ્યં શમદમક્ષાંતિ સંતોષાદિગુણાન્વિતૈઃ। ભાવ્યં શમદમક્ષાંતિ સંતોષાદિગુણાન્વિતૈઃ। બ્રાહ્મણૈઃ શૌર્યધૈર્યાદિ ગુણોપેતૈશ્ચ બાહુજૈઃ। બ્રાહ્મણૈઃ શૌર્યધૈર્યાદિ ગુણોપેતૈશ્ચ બાહુજૈઃ। શ્લોક 90. વૈશ્યૈશ્ચ કૃષિવાણિજ્ય કુસીદમુખવૃત્તિભિઃ। વૈશ્યૈશ્ચ કૃષિવાણિજ્ય કુસીદમુખવૃત્તિભિઃ। ભવિતવ્યં તથા શૂદ્રૈર્દ્વિજસેવાદિવૃત્તિભિઃ। ભવિતવ્યં તથા શૂદ્રૈર્દ્વિજસેવાદિવૃત્તિભિઃ। શ્લોક 91. સંસ્કારાશ્ચાન્નિકં શ્રાદ્ધં યથા કાલં યથા ધનમ। સંસ્કારાશ્ચાન્નિકં શ્રાદ્ધં યથા કાલં યથા ધનમ। સ્વસ્વગૃહ્યાનુસારેણ કર્તવ્યં ચ દ્વિજન્મભિઃ। સ્વસ્વગૃહ્યાનુસારેણ કર્તવ્યં ચ દ્વિજન્મભિઃ। શ્લોક 92. અજ્ઞાનાદ જ્ઞાનતો વાપી ગુરુ વા લઘુપાતકમ। અજ્ઞાનાદ જ્ઞાનતો વાપી ગુરુ વા લઘુપાતકમ। ક્વાપી સ્યાत् તર્હિ તત્પ્રાયશ્ચિત્तं કાર્યં સ્વશક્તિતઃ। ક્વાપી સ્યાत् તર્હિ તત્પ્રાયશ્ચિત્तं કાર્યં સ્વશક્તિતઃ। શ્લોક 93. વેદાશ્ચ વ્યાસસૂત્રાણિ શ્રીમદ્ભાગવતાભિધમ। વેદાશ્ચ વ્યાસસૂત્રાણિ શ્રીમદ્ભાગવતાભિધમ। પુરાણં ભારતે તુ શ્રીવિષ્ણોર્નામ સહસ્રકમ। પુરાણં ભારતે તુ શ્રીવિષ્ણોર્નામ સહસ્રકમ। શ્લોક 94. તથા શ્રી ભગવદ્ગીતા નીતિશ્ચ વિદુરોદિતા। તથા શ્રી ભગવદ્ગીતા નીતિશ્ચ વિદુરોદિતા। શ્રીવાસુદેવ માહાત્મ્યમ સ્કાંદ વૈષ્ણવ ખંડગમ। શ્રીવાસુદેવ માહાત્મ્યમ સ્કાંદ વૈષ્ણવ ખંડગમ। શ્લોક 95. ધર્મશાસ્ત્રાંતર્ગતા ચ યાજ્ઞવલ્ક્ય ઋષે સ્મૃતિ। ધર્મશાસ્ત્રાંતર્ગતા ચ યાજ્ઞવલ્ક્ય ઋષે સ્મૃતિ। એતાન્યષ્ટમમેષ્ટાની સત્શાસ્ત્રાણિ ભવન્તિ। એતાન્યષ્ટમમેષ્ટાની સત્શાસ્ત્રાણિ ભવન્તિ। શ્લોક 96. સ્વહિતેચ્છુભિરેતાની મત્શિષ્યૈઃ સકલૈરપि। સ્વહિતેચ્છુભિરેતાની મત્શિષ્યૈઃ સકલૈરપि। શ્રોતવ્યાન્યથ પાઠ્યાની કથનીયાની ચ દ્વિજૈઃ। શ્રોતવ્યાન્યથ પાઠ્યાની કથનીયાની ચ દ્વિજૈઃ। શ્લોક 97. તત્રાચાર વ્યવહૃતિ નિષ્કૃતાનાં ચ નિર્ણયે। તત્રાચાર વ્યવહૃતિ નિષ્કૃતાનાં ચ નિર્ણયે। ગ્રાહ્યામિતાક્ષરોપેતા યાજ્ઞવલ્ક્યસ્ય તુ સ્મૃતિઃ। ગ્રાહ્યામિતાક્ષરોપેતા યાજ્ઞવલ્ક્યસ્ય તુ સ્મૃતિઃ। શ્લોક 98. શ્રીમદ્ભાગવતસ્યેષુ સ્કંધૌ દશમ પંચમૌ। શ્રીમદ્ભાગવતસ્યેષુ સ્કંધૌ દશમ પંચમૌ। સર્વાધિકતયા જ્ઞેયો કૃષ્ણમાહાત્મ્યબુદ્ધયે। સર્વાધિકતયા જ્ઞેયો કૃષ્ણમાહાત્મ્યબુદ્ધયે। શ્લોક 99. દશમઃ પંચમઃ સ્કંધો યાજ્ઞવલ્ક્યસ્ય ચ સ્મૃતિઃ। દશમઃ પંચમઃ સ્કંધો યાજ્ઞવલ્ક્યસ્ય ચ સ્મૃતિઃ। ભક્તિશાસ્ત્રં યોગશાસ્ત્રં ધર્મશાસ્ત્રં ક્રમેણ મે। ભક્તિશાસ્ત્રં યોગશાસ્ત્રં ધર્મશાસ્ત્રં ક્રમેણ મે। શ્લોક 100. शारीरकाणां भगवद्गीतायाश्चावगम्यताम्। शारीरकाणां भगवद्गीतायाश्चावगम्यताम्। रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम। रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम। श्लोक 101। एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च। एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च। अत्युत्कर्षपराणि स्युः तथा भक्तिविरागयोः। अत्युत्कर्षपराणि स्युः तथा भक्तिविरागयोः। श्लोक 102। मन्तव्यानि प्रधानानि तान्येवेतरवाक्यतः। मन्तव्यानि प्रधानानि तान्येवेतरवाक्यतः। धर्मेण सहिता कृष्ण भक्तिः कार्येति तद्रहः। धर्मेण सहिता कृष्ण भक्तिः कार्येति तद्रहः। श्लोक 103। धर्मो ज्ञेयः सदाचार श्रुतिस्मृत्युपपादितः। धर्मो ज्ञेयः सदाचार श्रुतिस्मृत्युपपादितः। माहात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे। माहात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे। श्लोक 104। वैराग्यं ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु। वैराग्यं ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु। ज्ञानं च जीवमायेश रूपाणां सुष्ठुवेदनं। ज्ञानं च जीवमायेश रूपाणां सुष्ठुवेदनं। श्लोक 105। हृत्स्थोऽणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलां तनुम्। हृत्स्थोऽणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलां तनुम्। ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः। ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः। શ્લોક 106। ત્રિગુણાત્મા તમઃ કૃષ્ણ શક્તિર્દેહ તદીયયોઃ। ત્રિગુણાત્મા તમઃ કૃષ્ણ શક્તિર્દેહ તદીયયોઃ। જીવસ્ય ચાહં મમતા હેતુર્માયાવગમ્યતામ। જીવસ્ય ચાહં મમતા હેતુર્માયાવગમ્યતામ। શ્લોક 107। હૃદયે જીવજ્જીવે યોऽन्तર્યામી તયા સ્થિતઃ। હૃદયે જીવજ્જીવે યોऽन्तર્યામી તયા સ્થિતઃ। જ્ઞેય સ્વતંત્ર ઈશોऽસૌ સર્વકર્મફલપ્રદઃ। જ્ઞેય સ્વતંત્ર ઈશોऽસૌ સર્વકર્મફલપ્રદઃ। શ્લોક 108। સ શ્રીકૃષ્ણ પરમ બ્રહ્મ ભગવાન પુરુષોત્તમઃ। સ શ્રીકૃષ્ણ પરમ બ્રહ્મ ભગવાન પુરુષોત્તમઃ। ઉપાસ્ય ઈષ્ટદેવો ન સર્વાવિર્ભાવકારણમ। ઉપાસ્ય ઈષ્ટદેવો ન સર્વાવિર્ભાવકારણમ। શ્લોક 109। સ રાધયા યુતો જ્ઞેયો રાધા કૃષ્ણ ઇતિ પ્રભુઃ। સ રાધયા યુતો જ્ઞેયો રાધા કૃષ્ણ ઇતિ પ્રભુઃ। રૂક્મિણ્યા રમયોપેતો લક્ષ્મીનારાયણ સ હિ। રૂક્મિણ્યા રમયોપેતો લક્ષ્મીનારાયણ સ હિ। શ્લોક 110। જ્ઞેયોऽર્જુનેન યુક્તોऽસૌ નર નારાયણાભિધઃ। જ્ઞેયોऽર્જુનેન યુક્તોऽસૌ નર નારાયણાભિધઃ। બલભદ્રાદિયોગેન તત્તન્નામોચ્યતે સ ચ। બલભદ્રાદિયોગેન તત્તન્નામોચ્યતે સ ચ। શ્લોક 111। એતે રાધાદયો ભક્તાસ્તસ્ય સ્યુઃ પાર્શ્વતઃ ક્વચિત। એતે રાધાદયો ભક્તાસ્તસ્ય સ્યુઃ પાર્શ્વતઃ ક્વચિત। ક્વચિત તદંગેતિ સ્નેહાत् સ તુ જ્ઞેયસ્તદૈકલઃ। ક્વચિત તદંગેતિ સ્નેહાत् સ તુ જ્ઞેયસ્તદૈકલઃ। શ્લોક 112। અતશ્ચાસ્ય સ્વરૂપેષુ ભેદો જ્ઞેયો ન સર્વથા। અતશ્ચાસ્ય સ્વરૂપેષુ ભેદો જ્ઞેયો ન સર્વથા। ચતુરાદિભુજત્વં તુ દ્વિબાહોસ્તસ્ય ચૈચ્છિકમ। ચતુરાદિભુજત્વં તુ દ્વિબાહોસ્તસ્ય ચૈચ્છિકમ। શ્લોક 113। તસ્યૈવ સર્વથા ભક્તિ કર્તવ્યા મનુજૈર્ભુવિ। તસ્યૈવ સર્વથા ભક્તિ કર્તવ્યા મનુજૈર્ભુવિ નિઃશ્રેયસકરં કિંચિત તતોન્યન્યેતિ દૃશ્યતામ, નિઃશ્રેયસકરં કિંચિત તતોન્યન્યેતિ દૃશ્યતામ. શ્લોક 114. ગુણિનામ ગુણવત્તાયા જ્ઞેયમ હેતત્ પરમ ફલમ, ગુણિનામ ગુણવત્તાયા જ્ઞેયમ હેતત્ પરમ ફલમ. કૃષ્ણે ભક્તિશ્ચ સત્સંગો ન્યથા યાન્તિ વિદોપ્યધઃ, કૃષ્ણે ભક્તિશ્ચ સત્સંગો ન્યથા યાન્તિ વિદોપ્યધઃ. શ્લોક 115. કૃષ્ણસ્તદવતારાશ્ચ ધ્યેયાસ્તત્પ્રતિમાપि ચ, કૃષ્ણસ્તદવતારાશ્ચ ધ્યેયાસ્તત્પ્રતિમાપि ચ. ન તુ જીવાનુદેવાદ્યા ભક્તા બ્રહ્મવિદોપि ચ, ન તુ જીવાનુદેવાદ્યા ભક્તા બ્રહ્મવિદોપि ચ. શ્લોક 116. નિજાત્માनं બ્રહ્મરૂપં દેહત્રય વિલક્ષણમ, નિજાત્માनं બ્રહ્મરૂપં દેહત્રય વિલક્ષણમ. વિભાવ્ય તેન કર્તવ્યા ભક્તિ કૃષ્ણસ્ય સર્વદા, વિભાવ્ય તેન કર્તવ્યા ભક્તિ કૃષ્ણસ્ય સર્વદા. શ્લોક 117. શ્રવ્ય શ્રીમદ્ભાગવત દશમ સ્કંધ આદરાત, શ્રવ્ય શ્રીમદ્ભાગવત દશમ સ્કંધ આદરાત. પ્રત્યહં વા સકૃદ્વર્ષે વર્ષે વાચ્યોથ પંડિતૈઃ, પ્રત્યહં વા સકૃદ્વર્ષે વર્ષે વાચ્યોથ પંડિતૈઃ. શ્લોક 118. કારણીયા પુરશ્ચર્યા પુણ્યસ્થાનેસ્ય શક્તિતઃ, કારણીયા પુરશ્ચર્યા પુણ્યસ્થાનેસ્ય શક્તિતઃ. વિષ્ણુનામ સહસ્રાદેશ્ચાપી કાર્યેપ્સિત પ્રદા, વિષ્ણુનામ સહસ્રાદેશ્ચાપી કાર્યેપ્સિત પ્રદા. શ્લોક 119. દૈવ્યામાપદિ કષ્ટાયામ માનુષ્યામ વા ગદાદિષુ, દૈવ્યામાપદિ કષ્ટાયામ માનુષ્યામ વા ગદાદિષુ. યથા સ્વપરરક્ષા સ્યાत् તથા વૃત્યમ ન ચાન્યથા, યથા સ્વપરરક્ષા સ્યાत् તથા વૃત્યમ ન ચાન્યથા. શ્લોક 120. દેશકાલ વયોવિત્ત જાતિ શક્ત્યનુસારતઃ, દેશકાલ વયોવિત્ત જાતિ શક્ત્યનુસારતઃ. આચારો વ્યવહારશ્ચ નિષ્કૃતમ ચાવધાર્યતામ, આચારો વ્યવહારશ્ચ નિષ્કૃતમ ચાવધાર્યતામ. શ્લોક 121. મતમ વિશિષ્ટાદ્વૈતમ મે ગોલોકો ધામ ચેપ્સિતમ, મતમ વિશિષ્ટાદ્વૈતમ મે ગોલોકો ધામ ચેપ્સિતમ. તત્ર બ્રહ્માત્મના કૃષ્ણ સેવા મુક્તિશ્ચ ગમ્યતામ, તત્ર બ્રહ્માત્મના કૃષ્ણ સેવા મુક્તિશ્ચ ગમ્યતામ. શ્લોક 122. એતે સાધારણા ધર્મા પુંસાં સ્ત્રીણાં ચ સર્વત, એતે સાધારણા ધર્મા પુંસાં સ્ત્રીણાં ચ સર્વત. મદાશ્રિતાનાં કથિતા વિશેષાનથ કીર્તયે, મદાશ્રિતાનાં કથિતા વિશેષાનથ કીર્તયે. શ્લોક 123. મજ્જેષ્ઠાવરજ સુતાભ્યામ તુ કદાચન, મજ્જેષ્ઠાવરજ સુતાભ્યામ તુ કદાચન. સ્વાસન્ન સંબંધહીના નોપદેશ્યા હિ યોષિતઃ, સ્વાસન્ન સંબંધહીના નોપદેશ્યા હિ યોષિતઃ. શ્લોક 124. ન સ્પૃષ્ટવ્યાશ્ચ તાઃ ક્વાપી ભાષણીયાશ્ચ તા નહિ, ન સ્પૃષ્ટવ્યાશ્ચ તાઃ ક્વાપી ભાષણીયાશ્ચ તા નહિ. ક્રૌર્યં કાર્યં ન કસ્મિંશ્ચિન્ન્યાસો રક્ષો ન કસ્યચિत्, ક્રૌર્યં કાર્યં ન કસ્મિંશ્ચિન્ન્યાસો રક્ષો ન કસ્યચિत्. શ્લોક 125. પ્રતિભૂત્વં ન કસ્યાપી કાર્યં ચ વ્યાવહારિકે, પ્રતિભૂત્વં ન કસ્યાપી કાર્યં ચ વ્યાવહારિકે. ભિક્ષયા પદતિક્રમ્યા ન તુ કાર્યમૃણં ક્વચિત, ભિક્ષયા પદતિક્રમ્યા ન તુ કાર્યમૃણં ક્વચિત. શ્લોક 126. સ્વશિષ્યાર્પિત ધાન્યસ્ય કર્તવ્યો વિક્રયો ન ચ, સ્વશિષ્યાર્પિત ધાન્યસ્ય કર્તવ્યો વિક્રયો ન ચ. જીર્ણં દત્વા નવીनं તુ ગ્રાહ્યં તન્નૈષ વિક્રયઃ, જીર્ણં દત્વા નવીनं તુ ગ્રાહ્યં તન્નૈષ વિક્રયઃ. શ્લોક 127. ભાદ્ર શુક્લ ચતુર્થ્યાં ચ કાર્યં વિઘ્નેશ પૂજનમ. भाद्रशुक्लचतुर्थ्यां च कार्यं विघ्नेशपूजनम्। ईशकृष्णचतुर्दश्यां कार्यार्चा च हनुमतः। ईशकृष्णचतुर्दश्यां कार्यार्चा च हनुमतः। શ્લોક 128. મદાશ્રિતાનાં સર્વેષાં ધર્મ રક્ષણ હેતવે, મદાશ્રિતાનાં સર્વેષાં ધર્મ રક્ષણ હેતવે, ગુરુત્વે સ્થાપિતાભ્યાં ચ તાભ્યાં દીક્ષા મુમુક્ષવઃ, ગુરુત્વે સ્થાપિતાભ્યાં ચ તાભ્યાં દીક્ષા મુમુક્ષવઃ. શ્લોક 129. યથાધિકારં સંસ્થાપ્યા સ્વે સ્વે ધર્મે નિજાશ્રિતાઃ, યથાધિકારં સંસ્થાપ્યા સ્વે સ્વે ધર્મે નિજાશ્રિતાઃ, માન્યાઃ સંતશ્ચ કર્તવ્ય સત્શાસ્ત્રાભ્યાસ આદરાત, માન્યાઃ સંતશ્ચ કર્તવ્ય સત્શાસ્ત્રાભ્યાસ આદરાત. શ્લોક 130. મયા પ્રતિષ્ઠાપિતાનાં મંદિરેષુ મહત્સુ ચ, મયા પ્રતિષ્ઠાપિતાનાં મંદિરેષુ મહત્સુ ચ, લક્ષ્મીનારાયણાદીનાં સેવા કાર્યા યથાવિધિ, લક્ષ્મીનારાયણાદીનાં સેવા કાર્યા યથાવિધિ. શ્લોક 131. ભગવન મંદિરં પ્રાપ્તો યોન્નાર્થી કોપી માનવ, ભગવન મંદિરં પ્રાપ્તો યોન્નાર્થી કોપી માનવ, આદરાત સ તુ સંભાવ્યો દાનેનાન્નસ્ય શક્તિતઃ, આદરાત સ તુ સંભાવ્યો દાનેનાન્નસ્ય શક્તિતઃ. શ્લોક 132. સંસ્થાપ્ય વિપ્રમ વિદ્વાંસમ પાઠશાલાં વિધાપ્ય ચ, સંસ્થાપ્ય વિપ્રમ વિદ્વાંસમ પાઠશાલાં વિધાપ્ય ચ, પ્રવર્તનીયા સદ્વિદ્યા ભુવિ યત્સુકૃતમ મહત, પ્રવર્તનીયા સદ્વિદ્યા ભુવિ યત્સુકૃતમ મહત. શ્લોક 133. અથૈતયોસ્તુ ભાર્યાભ્યામ આજ્ઞયા પત્યુરાત્મનઃ, અથૈતયોસ્તુ ભાર્યાભ્યામ આજ્ઞયા પત્યુરાત્મનઃ, કૃષ્ણમંત્રોપદેશશ્ચ કર્તવ્ય સ્ત્રીભ્ય એવ હિ, કૃષ્ણમંત્રોપદેશશ્ચ કર્તવ્ય સ્ત્રીભ્ય એવ હિ. શ્લોક 134. સ્વાસન્ન સંબંધહીના નરાસ્તાભ્યામ તુ કર્હિચિત, સ્વાસન્ન સંબંધહીના નરાસ્તાભ્યામ તુ કર્હિચિત, ન સ્પૃષ્ટવ્યા ન ભાષ્યાશ્ચ તેભ્યો દર્શમ મુખમ ન ચ, ન સ્પૃષ્ટવ્યા ન ભાષ્યાશ્ચ તેભ્યો દર્શમ મુખમ ન ચ. શ્લોક 135. ગૃહાખ્યાશ્રમિણો યે સ્યુઃ પુરુષા મદુપાશ્રિતાઃ, ગૃહાખ્યાશ્રમિણો યે સ્યુઃ પુરુષા મદુપાશ્રિતાઃ, સ્વાસન્ન સંબંધહીના ન સ્પૃશ્યા વિધવાશ્ચ તૈઃ, સ્વાસન્ન સંબંધહીના ન સ્પૃશ્યા વિધવાશ્ચ તૈઃ. શ્લોક 136. માત્રા સ્વસ્રા દુહિત્રા વા વિજને તુ વયસ્થયા, માત્રા સ્વસ્રા દુહિત્રા વા વિજને તુ વયસ્થયા, અનાપદી ન તૈસ્થેયમ કાર્યમ દાનમ ન યોષિતઃ, અનાપદી ન તૈસ્થેયમ કાર્યમ દાનમ ન યોષિતઃ. શ્લોક 137. પ્રસંગો વ્યવહારેણ યસ્યા કેનાપि ભૂપતેઃ, પ્રસંગો વ્યવહારેણ યસ્યા કેનાપि ભૂપતેઃ, ભવેત્તસ્યા સ્ત્રિયા કાર્ય પ્રસંગો નૈવ સર્વથા, ભવેત્તસ્યા સ્ત્રિયા કાર્ય પ્રસંગો નૈવ સર્વથા. શ્લોક 138. અન્નાદ્યૈ શક્તિતોભ્યર્ચ્યો હ્યતિથિસ્તૈર્ગૃહાગતઃ, અન્નાદ્યૈ શક્તિતોભ્યર્ચ્યો હ્યતિથિસ્તૈર્ગૃહાગતઃ, દૈવં પિત્ર્યં યથાશક્તિ કર્તવ્યં ચ યથોચિતમ, દૈવં પિત્ર્યં યથાશક્તિ કર્તવ્યં ચ યથોચિતમ. શ્લોક 139. યાવજ્જીવં ચ શુશ્રૂષા કાર્યા માતુઃ પિતુર્ગુરોઃ, યાવજ્જીવં ચ શુશ્રૂષા કાર્યા માતુઃ પિતુર્ગુરોઃ, રોગાર્તસ્ય મનુષ્યસ્ય યથાશક્તિ ચ મામકૈઃ, રોગાર્તસ્ય મનુષ્યસ્ય યથાશક્તિ ચ મામકૈઃ. શ્લોક 140. યથાશક્ત્યુદ્યમઃ કાર્યો નિજવર્ણાશ્રમોચિતઃ, યથાશક્ત્યુદ્યમઃ કાર્યો નિજવર્ણાશ્રમોચિતઃ, મુષ્કચ્છેદો ન કર્તવ્યો વૃષસ્ય કૃષિવૃત્તિભિઃ, मुष्कच्छेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः। શ્લોક 141. યથાશક્તિ યથાકાલમ સંગ્રહોન્નધનસ્ય તૈઃ. યથાશક્તિ યથાકાલમ સંગ્રહોન્નધનસ્ય તૈઃ. યાવદ્વ્યયં ચ કર્તવ્ય પશુમદ્ભિસ્તૃણસ્ય ચ. યાવદ્વ્યયં ચ કર્તવ્ય પશુમદ્ભિસ્તૃણસ્ય ચ. શ્લોક 142. ગવાદીનાં પશૂનાં ચ તૃણતોયાદિભિર્યદિ. ગવાદીનાં પશૂનાં ચ તૃણતોયાદિભિર્યદિ. સંભાવनं ભવેत् સ્વેન રક્ષાસ્તે તર્હિ નાન્યથા. સંભાવनं ભવેत् સ્વેન રક્ષાસ્તે તર્હિ નાન્યથા. શ્લોક 143. સસાક્ષમંતરાલેખમ પુત્રમિત્રાદિનાપि ચ. સસાક્ષમંતરાલેખમ પુત્રમિત્રાદિનાપि ચ. ભુવિત્તદાનાદાનાભ્યાં વ્યવહાર્યં ન કર્હિચિत्. ભુવિત્તદાનાદાનાભ્યાં વ્યવહાર્યં ન કર્હિચિत्. શ્લોક 144. કાર્યે વૈવાહિકે સ્વસ્યાન્યસ્ય વાર્પ્યધનસ્ય તુ. કાર્યે વૈવાહિકે સ્વસ્યાન્યસ્ય વાર્પ્યધનસ્ય તુ. ભાષાબંધો ન કર્તવ્ય સસાક્ષ્યં લેખમંતરા. ભાષાબંધો ન કર્તવ્ય સસાક્ષ્યં લેખમંતરા. શ્લોક 145. આયદ્રવ્યાનુસારેણ વ્યયઃ કાર્યો હિ સર્વદા. આયદ્રવ્યાનુસારેણ વ્યયઃ કાર્યો હિ સર્વદા. અન્યથા તુ મહદ્દુઃખં ભવેદિત્યવધાર્યતામ. અન્યથા તુ મહદ્દુઃખં ભવેદિત્યવધાર્યતામ. શ્લોક 146. દ્રવ્યસ્યાયો ભવેદ્યાવાન વ્યયો વા વ્યવહારિકે. દ્રવ્યસ્યાયો ભવેદ્યાવાન વ્યયો વા વ્યવહારિકે. તૌ સંસ્મૃત્ય સ્વયં લેખ્યો સ્વક્ષરૈः પ્રતિવાસરમ. તૌ સંસ્મૃત્ય સ્વયં લેખ્યો સ્વક્ષરૈः પ્રતિવાસરમ. શ્લોક 147. નિજવૃત્યુદ્યમ પ્રાપ્ત ધન ધાન્યાદિતશ્ચ તૈઃ. નિજવૃત્યુદ્યમ પ્રાપ્ત ધન ધાન્યાદિતશ્ચ તૈઃ. અર્પ્યો દશાંશઃ કૃષ્ણાય વિંશોષસ્ત્વિહ દુર્બલૈઃ. અર્પ્યો દશાંશઃ કૃષ્ણાય વિંશોષસ્ત્વિહ દુર્બલૈઃ. શ્લોક 148. એકાદશી મુખાનાં ચ વ્રતાનાં નિજશક્તિતઃ. એકાદશી મુખાનાં ચ વ્રતાનાં નિજશક્તિતઃ. ઉદ્યાપनं યથાશાસ્ત્રં કર્તવ્યં ચિંતિતાર્થદમ. ઉદ્યાપनं યથાશાસ્ત્રં કર્તવ્યં ચિંતિતાર્થદમ. શ્લોક 149. કર્તવ્યં કારણીયં વા શ્રાવણે માસि સર્વથા. કર્તવ્યં કારણીયં વા શ્રાવણે માસि સર્વથા. બિલ્વપત્રાદિભિः પ્રીત્યા શ્રીમહાદેવ પૂજનમ. બિલ્વપત્રાદિભિः પ્રીત્યા શ્રીમહાદેવ પૂજનમ. શ્લોક 150. સ્વાચાર્યાન્ન ઋણં ગ્રાહ્યં શ્રીકૃષ્ણસ્ય ચ મંદિરાત. સ્વાચાર્યાન્ન ઋણં ગ્રાહ્યં શ્રીકૃષ્ણસ્ય ચ મંદિરાત. તાભ્યાં સ્વવ્યવહારાર્થં પાત્રભૂષાં શુકાદિ ચ. તાભ્યાં સ્વવ્યવહારાર્થં પાત્રભૂષાં શુકાદિ ચ. શ્લોક 151. શ્રીકૃષ્ણ ગુરુ સાધૂનાં દર્શનાર્થં ગતૌ પથિ. શ્રીકૃષ્ણ ગુરુ સાધૂનાં દર્શનાર્થં ગતૌ પથિ. તત્સ્થાનેષુ ચ ન ગ્રાહ્યં પરાન્नं નિજપુણ્યહૃत्. તત્સ્થાનેષુ ચ ન ગ્રાહ્યં પરાન્नं નિજપુણ્યહૃत्. શ્લોક 152. પ્રતિજ્ઞાतं ધनं દેયં યत् સ્યાत् તત્કર્મકારિણે. પ્રતિજ્ઞાतं ધनं દેયં યत् સ્યાत् તત્કર્મકારિણે. ન ગોપ્યં ઋણશુદ્ધ્યાદિ વ્યવહાર્યં ન દુર્જનૈઃ. ન ગોપ્યં ઋણશુદ્ધ્યાદિ વ્યવહાર્યં ન દુર્જનૈઃ. શ્લોક 153. દુષ્કાલસ્ય રિપૂણાં વા નૃપસ્યોપદ્રવેણ વા. દુષ્કાલસ્ય રિપૂણાં વા નૃપસ્યોપદ્રવેણ વા. લજ્જાધન પ્રાણનાશ પ્રાપ્ત સ્યાદ યત્ર સર્વથા. લજ્જાધન પ્રાણનાશ પ્રાપ્ત સ્યાદ યત્ર સર્વથા. શ્લોક 154. મૂલદેશોપि સસ્વેષાં સદ્ય એવ વિચક્ષણૈः. મૂલદેશોપि સસ્વેષાં સદ્ય એવ વિચક્ષણૈः. ત્યાજ્યો મદાશ્રિતૈસ્તેયં. गत्वा देशान्तरं सुखं। त्याज्यो मदाश्रितैस्थेयं गत्वा દેશાંતરમ સુખમ. શ્લોક 155. આઢ્યૈસ્તુ ગૃહિભિઃ કાર્યા અહિંસા વૈષ્ણવા મખાઃ. આઢ્યૈસ્તુ ગૃહિભિઃ કાર્યા અહિંસા વૈષ્ણવા મખાઃ. તીર્થેષુ પર્વસુ તથા ભોજ્યા વિપ્રાશ્ચ સાધવઃ. તીર્થેષુ પર્વસુ તથા ભોજ્યા વિપ્રાશ્ચ સાધવઃ. શ્લોક 156. મહોત્સવા ભગવતઃ કર્તવ્યા મંદિરેષુ તૈઃ. મહોત્સવા ભગવતઃ કર્તવ્યા મંદિરેષુ તૈઃ. દેયાની પાત્ર વિપ્રેભ્યો દાનાની વિવિધાની ચ. દેયાની પાત્ર વિપ્રેભ્યો દાનાની વિવિધાની ચ. શ્લોક 157. મદાશ્રિતૈર્નૃપૈર્ધર્મ શાસ્ત્રમાશ્રિત્ય ચાખિલાઃ. મદાશ્રિતૈર્નૃપૈર્ધર્મ શાસ્ત્રમાશ્રિત્ય ચાખિલાઃ. પ્રજા સ્વાઃ પુત્રવत् પાલ્યા ધર્મ સ્થાપ્યો ધરાતલે. પ્રજા સ્વાઃ પુત્રવत् પાલ્યા ધર્મ સ્થાપ્યો ધરાતલે. શ્લોક 158. રાજ્યાંગોપાય ષડ્વર્ગા જ્ઞેયાસ્તીર્થાની ચાંજસા. રાજ્યાંગોપાય ષડ્વર્ગા જ્ઞેયાસ્તીર્થાની ચાંજસા. વ્યવહારવિદઃ સભ્યા દંડ્યા દંડ્યાશ્ચ લક્ષણૈઃ. વ્યવહારવિદઃ સભ્યા દંડ્યા દંડ્યાશ્ચ લક્ષણૈઃ. શ્લોક 159. સભર્તૃકાભિર્નારીભિः સેવ્ય સ્વપતિરીશવत्. સભર્તૃકાભિર્નારીભિः સેવ્ય સ્વપતિરીશવत्. અંધો રોગી દરિદ્રો વા ષંઢો વાચ્યમ ન દુર્વચઃ. અંધો રોગી દરિદ્રો વા ષંઢો વાચ્યમ ન દુર્વચઃ. શ્લોક 160. રૂપયૌવનયુક્તસ્ય ગુણિનોऽન્ય નરસ્ય તુ. રૂપયૌવનયુક્તસ્ય ગુણિનોऽન્ય નરસ્ય તુ. પ્રસંગો નૈવ કર્તવ્યસ્તાભિः સાહજિકોऽપि ચ. પ્રસંગો નૈવ કર્તવ્યસ્તાભિः સાહજિકોऽપि ચ. શ્લોક 161. નરીક્ષનાભ્યુરુકૂચાનુત્તરીયા ચ નો ભવેत्. નરીક્ષનાભ્યુરુકૂચાનુત્તરીયા ચ નો ભવેत्. સાધ્વી સ્ત્રી ન ચ ભંડેક્ષા ન નિર્લજ્જાદિસંગિની. સાધ્વી સ્ત્રી ન ચ ભંડેક્ષા ન નિર્લજ્જાદિસંગિની. શ્લોક 162. ભૂષા સદંશુકધ્રુતિ પરગેહોપવેશનમ. ભૂષા સદંશુકધ્રુતિ પરગેહોપવેશનમ. ત્યાજ્યમ હાસ્યાદિ ચ સ્ત્રીભિः પત્યૌ દેશાંતરમ ગતે. ત્યાજ્યમ હાસ્યાદિ ચ સ્ત્રીભિः પત્યૌ દેશાંતરમ ગતે. શ્લોક 163. વિધવાભિસ્તુ યોષાભિः સેવ્ય પતિધિયા હરિः. વિધવાભિસ્તુ યોષાભિः સેવ્ય પતિધિયા હરિः. આજ્ઞાયાં પિતૃપુત્રાદેર્ભૃત્યં સ્વાતંત્ર્યતો ન તુ. આજ્ઞાયાં પિતૃપુત્રાદેર્ભૃત્યં સ્વાતંત્ર્યતો ન તુ. શ્લોક 164. સ્વાસન્ન સંબંધહીના નરા સ્પૃશ્યા ન કર્હિચિત. સ્વાસન્ન સંબંધહીના નરા સ્પૃશ્યા ન કર્હિચિત. તરુણૈસ્તૈશ્ચ તારુણ્યે ભાષ્યમ નાવશ્યકમ વિના. તરુણૈસ્તૈશ્ચ તારુણ્યે ભાષ્યમ નાવશ્યકમ વિના. શ્લોક 165. સ્તનંધયસ્ય નુઃસ્પર્શે ન દોષોસ્તિ પશોરિવ. સ્તનંધયસ્ય નુઃસ્પર્શે ન દોષોસ્તિ પશોરિવ. આવશ્યકે ચ વૃદ્ધસ્ય સ્પર્શે તેન ચ ભાષણે. આવશ્યકે ચ વૃદ્ધસ્ય સ્પર્શે તેન ચ ભાષણે. શ્લોક 166. વિદ્યાનાસન્ન સંબંધાત તાભિ પાઠ્યા ન કાપિનુ. વિદ્યાનાસન્ન સંબંધાત તાભિ પાઠ્યા ન કાપિનુ. વ્રતોપવાસૈ કર્તવ્યો મુહુર્દેહદમસ્તથા. વ્રતોપવાસૈ કર્તવ્યો મુહુર્દેહદમસ્તથા. શ્લોક 167. ધનમ ચ ધર્મ કાર્યેપી સ્વનિર્વાહોપયોગી યત. ધનમ ચ ધર્મ કાર્યેપી સ્વનિર્વાહોપયોગી યત. દેયમ તાભિર્ન તત્ક્વાપી દેયમ ચેદધિકમ તદા. દેયમ તાભિર્ન તત્ક્વાપી દેયમ ચેદધિકમ તદા. શ્લોક 168. કાર્યશ્ચ સ્વકૃદાહારસ્તાભિः સ્વાપસ્તુ ભૂતલે. કાર્યશ્ચ સ્વકૃદાહારસ્તાભિः સ્વાપસ્તુ ભૂતલે. મૈથુનાસક્તયોર્વીક્ષા ક્વાપી કાર્યા ન દેહિનોઃ. મૈથુનાસક્તયોર્વીક્ષા. ક્વાપી કાર્યા ન દેહિનોઃ. શ્લોક 169. વેશો ન ધાર્યસ્તાભિશ્ચ સુવાસિન્યા સ્ત્રિયાસ્તથા. વેશો ન ધાર્યસ્તાભિશ્ચ સુવાસિન્યા સ્ત્રિયાસ્તથા. ન્યાસિન્યા વિતરાગાયા વિકૃતશ્ચ ન કર્હિચિત. ન્યાસિન્યા વિતરાગાયા વિકૃતશ્ચ ન કર્હિચિત. શ્લોક 170. સંગો ન ગર્ભપાતિન્યા સ્પર્શ કાર્યશ્ચ યોષિતઃ. સંગો ન ગર્ભપાતિન્યા સ્પર્શ કાર્યશ્ચ યોષિતઃ. શૃંગારવાર્તા ન નૃણામ કાર્યા શ્રવ્યા ન વૈ ક્વચિત. શૃંગારવાર્તા ન નૃણામ કાર્યા શ્રવ્યા ન વૈ ક્વચિત. શ્લોક 171. નિજ સંબંધિભિરપી તારુણ્યે તરુણૈ નરૈઃ. નિજ સંબંધિભિરપી તારુણ્યે તરુણૈ નરૈઃ. સાકમ રહસી ન સ્થેયમ તાભિરાપદમંતરા. સાકમ રહસી ન સ્થેયમ તાભિરાપદમંતરા. શ્લોક 172. ન હોલાખેલનમ કાર્યમ ન ભૂષાદેશ્ચ ધારણમ. ન હોલાખેલનમ કાર્યમ ન ભૂષાદેશ્ચ ધારણમ. ન ધાતુ સૂત્ર યુગ સૂક્ષ્મ વસ્ત્રાદેરપી કર્હિચિત. ન ધાતુ સૂત્ર યુગ સૂક્ષ્મ વસ્ત્રાદેરપી કર્હિચિત.